ใครจะคิดว่าอุ๋งอิ๋งจะตรงขนาดนี้ ตรงเรื่องหยังนั้น เป็นคนตรงจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันทางช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ก่อนสิเข้าเนื้อเรื่องครับ มาฟังเรื่องราวคิวการคิวงานสาวน้อยเพชรบ้านแพง มื้อแลงนี้ครับ พ้อกันที่อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ ส่วนสาวน้อยลำเพลินโชว์ อำเภอบ้านไผ่ จังหวัดขอนแก่น อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับพี่น้อง ถือว่าไปสร้างความสุข สร้างความม่วนซื่นนำกัน เป็นพลังบวกให้กันและกัน หันมาเว้าฮอดจอดถึงเรื่องราวของความตรง ความซื่อตรงของหล่าน้อยอุ๋งอิ๋ง ตรงแนวใดครับ พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน ก็สิได้เบิ่งไลฟ์สดของหล่าน้อยอุ๋งอิ๋ง เมื่อบ่โดนบ่นานมานี่ ในไลฟ์สดหล่าน้อยอุ๋งอิ๋งบอกจั่งใดครับ วันวาเลนไทน์นี้ บ่อยากได้หยังหลาย หล่าบ่ได้อยากได้หยัง อยากได้แค่ผ้าใบให้พี่ทหาร ในความกว้างความยาวก็บอกกันไปเนาะ 6 คูณ 8 ว่าซั่น เต็มๆ ครับ ทาง สปป. พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน หมานว่าซั่น ด้วยความหมานความเฮงความปังของหล่าน้อยอุ๋งอิ๋ง ด้วยความตรงของหล่าน้อยอุ๋งอิ๋ง มันสิเกิดขึ้นโดยหยังครับ โดยบังเอิญ หล่าน้อยอุ๋งอิ๋งบ่ได้ว่าสิให้เลขดอก แต่ว่ามันจะเกิดขึ้นโดยบังเอิญ บังเอิญหยังครับ บังเอิญที่หล่าน้อยอุ๋งอิ๋งสิได้สร้างบุญสร้างกุศล พี่น้องสังเกตดีๆ ทุกครั้งที่หล่าน้อยอุ๋งอิ๋งสิสร้างบุญใหญ่ สร้างบุญสร้างกุศลเนี่ย มันก็สิมาทุกครั้งไป มันก็สิหลุดมาทุกครั้ง เพื่อหยังครับ เพื่อตอบแทนมิตรหมอแคนแฟนหมอลำ ที่ซ่อยกันสนับสนุน ที่ซ่อยกันเบิ่งแยง ผมเชื่อว่าจั่งซั้นครับ ยิ่งให้ยิ่งได้ ยิ่งเก็บยิ่งหมด ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นผู้ที่ให้ความสุข ให้ความฮัก ให้ความแพง ให้ความสำเร็จ ให้โอกาสกับหลายๆ ผู้หลายๆ คน ได้สร้างบุญสร้างกุศลนำกัน ถือว่าเป็นหยังครับ ถ้าเว้าก็คือเป็นบุญเป็นบารมีเนาะ เด็กน้อยผู้หนึ่ง มีบุญมีบารมี มาค้ำจุนนี่ มาค้ำจุน มาเชิดชูสาวน้อยเพชรบ้านแพง ให้มี ณ ปัจจุบัน สมกับชื่อหมอลำ สาวน้อยเพชรบ้านแพง ตั้งมา 30-40 ปี สิเข้า 40 ปีนะตอนนั้นน่ะ ที่หล่าน้อยอุ๋งอิ๋งเข้ามาน่ะ เป็นปีที่ 38 39 นี่ จั่งได้สมชื่อ ชื่อเสียงเรียงนาม อย่างแม่สุภาพลาวเคยเว้าเนาะ มันสมชื่อ แต่กี้ก็บ่คิดบ่ฝันดอกว่าสิเป็นสาวน้อยแบบนี้ พอแต่หล่าน้อยอุ๋งอิ๋งเข้ามา มันสมชื่อ สมชื่อสาวน้อยเพชรบ้านแพง เป็นสาวน้อยมหัศจรรย์ เป็นสาวน้อยที่เข้ามาอุ้มชูวง อุ้มชูบอสโจ อุ้มชูหลายๆ ผู้หลายๆ คน ให้มีอยู่มีกิน แต่กี้แต่ก่อน พี่น้องไปเบิ่งทางช่องพ่อ พ่อยุทธเนาะ ลาวก็เว้าแต่กี้แต่ก่อนนี่ โอ้ หากินยากลำบาก ก็ต้อง เงินค่าตรงค่าโตนี่ก็ต้องประหยัด ประหยัดแบบสุดๆ กินแจ่วบองจนแสบบักฮูกว่าซั่นเถาะ แต่พอหล้าน้อยอุ๋งอิ๋งมานี่ แทบสิบ่ได้ซื้อหยังกิน มีแต่พี่น้องมิตรหมอแคนแฟนหมอลำ นำมาฝากนำมาต้อน หลายผู้หลายคนได้อิ่มหนำสำราญนำกัน ถือว่าเป็นบุญของหล้าน้อยอุ๋งอิ๋ง เป็นบารมีของหล้าน้อยอุ๋งอิ๋ง ปฏิเสธบ่ได้ครับ ทุกคนจั่งได้มีอยู่มีกิน มีหม่องเฮ็ดการ มีหม่องเฮ็ดงาน มากมายขนาดนี้ สมกับที่หล้าน้อยอุ๋งอิ๋งได้เคยเว้าไว้ หล้าน้อยอุ๋งอิ๋งบ่ได้ลืม ผู้อยู่เบื้องหลังนี่ก็สำคัญ ที่เป็นผู้ซ่อยผลักดัน ถ้าบ่มีผู้อยู่เบื้องหลัง หล้าน้อยอุ๋งอิ๋งก็บ่มาฮอดมื้อนี้ บ่ว่าจะเป็นอาจารย์นักดนตรี บ่ว่าจะเป็นทีมงานคอนวอย แดนเซอร์ มันก็เป็นองค์ประกอบเฮ็ดให้หล้าน้อยอุ๋งอิ๋งได้มา ณ ปัจจุบัน เฉพาะตัวหล้าน้อยอุ๋งอิ๋งเองนี่ ก็บ่สามารถที่สิเฮ็ดได้ ถ้าบ่มีผู้อยู่เบื้องหลัง อีกผู้หนึ่งที่ลืมบ่ได้เลยก็คือบอสโจ ผู้ที่ให้โอกาส ให้โอกาสหล้าน้อยอุ๋งอิ๋งได้ย่างก้าวเข้ามาสู่วงการหมอลำอย่างแท้จริง ปฏิเสธบ่ได้ครับ ในส่วนสำคัญ หล้าน้อยอุ๋งอิ๋งได้ออกมาขอบบุญขอบคุณเนาะ แฟนคลับ FC นี่ ส่งงานจ้า ขอบพระคุณพ่อๆ แม่ๆ ทางปราจีนทุกคนเด้อจ้า ที่มาให้กำลังใจหนูมื้อนี้ พ่อๆ แม่ๆ มาให้กำลังใจหนูหลายอีหลีจ้า ขอบพระคุณที่ฮักแพงเอ็นดูหนูเด้อจ้า มื้อนี้หนูมีความสุขอีหลีจ้า ขอบพระคุณที่อยู่เคียงข้างหนูเด้อจ้า ขอบพระคุณพ่อโจ แม่นุช ทีมงานสาวน้อยเพชรบ้านแพง ทุกคนเด้อจ้า ที่ให้โอกาสหนู ขอบพระคุณพ่อๆ แม่ๆ FC สาวน้อย พ่อๆ แม่ๆ FC พลังเงียบ ที่ฮักแพงหนูเด้อจ้า ฮักพ่อๆ แม่ๆ เด้อจ้า นั่นคือคำที่หล้าน้อยอุ๋งอิ๋งได้โพสต์เอาไว้ทุกครั้งที่หลังจากที่ทำการแสดง แล้วก็นี่ครับ มื้อวานมื้อคืนเนาะ มาลัยดอกกุหลาบแห่งความรัก เอาคลิปนี้ฝากต้อนความสุขเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม